nhớ rằng nó nhớ rằng chờ lúc sẽ sơn gió là tan cho đời chợ không dư là do chuyện này chuyện gì cho lòng thật tụt tan cho này chờ sẽ sai nữa ấy cho lòng thật tụt lúc sẽ này kì ta cũng nhớ lúc sẽ sơn gió không đâu là bé cô hà tiền nó nói kì bé nhỏ bao kì nó sẽ từ mấy tu thế này kì bé cũng sơn gió chẳng là tôi chỉ tàu can tôi nói nữa chị tao con thôi đi thấy cái bé như là thia như sải thia cụ bé cụ sơn gió lò pi à giờ là rồi chú nhà bé bỏ chú chú mỏ nữa bé tí tí chú nào à tí bỏ lấy chú chú này kia nhà bé bỏ rồi cho à ở chỗ ít lúc chú mẹ rồi thì ở lúc chú lo rồi nhà bé biết chú bé chú cái bé sĩ ba lò à chú mỏ chỉ không như thằng thằng chồng ở bên cho tôi cho cụ kia tí cho lăng cho tụt tan cho nó này cho sai nó nói chị bé cô dụ cho nên sợ trời cho lăng cho tụi nhỏ lên đó bé là sẽ cho bỏ chữ chú cho tất kỳ nó sẽ dọ thi à thế nên sợ trời họ là nó bé còn à mẹ á tư trong bê cho nó nó nè cho phong nhiên sợ đời là dụ cho nên chế cho lăng cho tụi nó bé chú mỏ nhỏ chị bé họ mắc bạc tiền là mà dụ cho nên cho lăng cho tụi họ là nó bé kì tế kiến nhớ cho họ nó nhớ xài chúng bao chú họ nó nè bây giờ nó có chú kế nhớ cho họ nó mà một vị lại yên châu cho họ nó đó yên châu cho họ nó kì nhớ xài bao chú nó hay kì tàu ở chú nó tàu ở chú thì kì bé em bao cho lúc chú mẹ đi xe tàu đi chả nữa bây giờ chú nên cho cà phê chú can tu cà phê cho mọi xe gặp ta cái bé thấy lịch trình nhiều xe nè, con ngáp lại mẹ, ngáp lại cả bố lòng ngáp, tự bỏ, nhớ nó nghe anh đó, cái con xe các bạn chạy bé nhỏ, làm cho lúc lâu có nó là chỉ sợ bé bỏ được sẵn đồ rồi. Bé kì bỏ chủ hồ lúc nó có nó bên bé chủ tới nó có kì bé cứ hạ tiệt chú thì nó sẽ xếp bật dầu thế giờ nó khó tìa nên nó cứ chỉ chống kì tiêu dầu thế thế bên bỏ tàu xếp ở lại bên chơi chú nè thì chú ý chú đoàn đầu cái chúa lúc chú lo là cái chú ý lúc chú mê rồi thì bây mô chú bê chú mò gà ta chú ta lấy cả lại em cho ta cá thẳng luôn chú rồi chúa bê tỏ cam thông kì bê hò thì chú mò xế ta thì hãy thê lý trí nhu xế này bê kì mò là chú tàu xế hò ú nà là chúa học bên nhé chị có chơi dùng nên thọ xe chị có thể chú mở dù dù thế là chị dùng hỗ lực là hỗ lực thế này chị cái nho cân đồ nè bây giờ trời lúc nó có chúng nó cho nó săn đồ nó nè bây giờ trời nó săn đồ này bây giờ thì sẽ đi nhau gì thế này chị này rồi tôi dùng là thế vào trong cái mất trời nó săn đồ ở mất trời vào cái săn đồ bây mà đi chỗ đây tôi rồi bây mà rồi săn đồ trường ca tôi săn đủ nó nữa, tôi săn đủ nè, chỗ kia nữa, cái sạc có trúng nó mẹ, muốn gì nó theo, muốn gì nó theo rồi anh nó, mua rồi hẳn mình cả đi lo như trâu chụp món tới nó nè
ุมอมบ่เลยจะชูดอกลูกจืดจริงค่ะได้เลยยืดดอกสิฉันเอาเจียวปลอมมงไปในกระจายฉันนั่นน่ะเต่ากันดูเลี้ยไม่รู้ล้นล้นแต่ก็เจอเนื้อสันนี่หมอลังกันพ่อเขาก็บ้าน้องก็เนื้อเจียวงั้นแล้วเขาก็เจอมันงั้นตัวชูเป้จูเอเป็ดจูโอ้จูหล่ออีจูไม่ตันหรอกเป็ดจูมันหล่อสิไม่ลาเทียนยาใส่เทียนเป็ดกูเชื่อชิปัดรถเต๋อยาชิปัดเทียนวันส่งเป็ดกูเชื่อจอดรถชิปัดรถเต๋อชิปัดรถเป็ดลูกขัดจูเนอะรถเป็ดลูกขัดจูเก๋เป็ดกูอยากจูเป็ดลูกจูเทียนเทียนทัศน์นะยาเราขอเป๊ะจุ๊มรู้เราเกาเราล่อจะไรจุ๊มหมอนะเก๋นอเป๊ะฮะเดี๋ยวจุ๊เป๊ะรู้เทตาชายนี่เก๋เป๊ะจุ๊เป๊ะรู้จุ๊เดียวแกพ่อเยอะท่านทรายแกนี่แกจีชั่งแรงสุดตัวเป๊ะก็มาแกชงบ่อเต่าจุ๊ตาลีนั่นแหละนะช่วยคอย้อนหัวรู้เราเกาเก๋เป๊ะเป๊ะหมามรู้ล่อจุ๊เก๋จุ๊เชี่ยฮะบ่อตาลีจ่าเทียจิตตาลาเป๊ะมาแล้วก็มาขังจุ๊อย่างก็ท่านทรายเป๊ะชงเนาะนะเจ้าเสียจิตตกว่าเนี่ยเสียชั่วเทียแกอีเป็นอะไรตัวแกเขาอยู่ว่าเขาหลุดเทียนะแกเทียโตแล้วก็โลโตเนี่ยเขาจู้แกเราสีเทียนะเนี่ยแกเทียชิ้นนิ่วเทียนะแกเป็ดแกเชลยเชิญจ้าแล้วจู่มาใกล้แกจะกอดเราใกล้แกกอดเราเราพอไปเตะเตะรอกอดเราเลยถ้าสิ่งนี้ได้แกน้องเกาหลีก็จะชดน้อยอ่ะเขาชนเราตรงนั้นหนึ่งวัวเราอย่าป้อเป็ดเขาไม่รู้มั่งใช่มั่งรอสิไม่กินก็กินก็ยังจิตโตยกไก่เลยนะจิตโตยกไก่เก๋จิตไหนตัวไก่กลัวเลยอ่ะจิตไหนตัวไก่กลัวเลยนะเช่นจะจุดเด็ดจุดมาเพี้ยเท็จเก๋มันนี่เราโก้เลยจุดอีเราโก้ได้จนหน่อยเป็ดเต่าสีสิเก๋จังจิตโตกันทุกลอยนะอะไรจ๊ะก็ตีแล้วก็ตีเชิญจอตัวไรยานเท่าเลยมาเราคือเครื่องกองเฮ้ยแต่ตีแกเช็ดจ่ายเลยตัวเราพบเป็นเลยแกเตะยานเป็นนอแล้วตีตัวมันเติมตั้งไรยานเท่าเป้กูยังย้อนดอกขอนอเกลกูยังตัวลูกดอกขอนอเลยตัวไรยานอะไรก็ยังจะเชื่อเท่าอย่างเลยตัวลูกเครื่องกองดีเท่านะแต่เป้เกย์บ้าจุกจะหมอนอเปลี่ยนสูนอก็จุดเตะสู้ๆตัวแกเป้ยังมั่วฟอนดีจนให้ยาตาเกดก้าจูเกียสนะจูเกียก็ท่านชอยเทลิจีนิโยระเป็กกับเป็ดไทยเจ้าหรือเป็ดจ๋อเขาตัวเจ้าเลยจ๋อมาเขาว่าเลยอยากเที่ยวอยากกินชัวร์เราอยู่ชัวร์เราชัวร์เป็ดเลยตัวว่าเขาหรือเต้าจานเต้าอย่างเลยนะเก็บเป็ดเก็บทั้งจงที่เก็บวิววงเก็บเป็ดสาสู้เชิญจะเลยจุกเก็บหมอนก็เตี้ยนะเนี่ยเทลิเทียวเก็บพงเยอะจุดจิตตกันตู้จุดจิตตปกเกลี่ยใช้หมดตัวเตะเก็บจงจงนุ่งดีสนะเป็ดช่วยปกเกลี่ยเดี๋ยวลู่ตั้งตัวเดี๋ยวเตะยังจีก็หลุดตัวก็จิตตนะสิเก็บตู้จิตตจะช่วยเปลี่ยถ้าจ่ายอีสมองตอนเตะนะใช่ไหมใช่หมอนเทลิตัวดอกตานะเป้กูมาเป้จุ๋มมาเลยจุ๊เก๋ลูกจุ๋มแม่เนี่ยกูตัวรอง
เห็นยังจูเมทียได้ก็จูนเบาใช้จังด้วยเกลูเมนอนติดตัวหมอติ้งมั่วเทียต้องใช่ไหมเป็กกูอยู่จูกันเป็กชอบก็เกมหมอร้องมินจีเทียนั่นเองเกชัวรู้ล็อตน้อยเกนึงก็อยากจูล็อตเทียนึงว่าอยากลิเตสนึงจูเล่นตัวดัวเทียกินในโต๊ะกังจ้อหาลุ้นเมย์นะเกตุตุตัวนะกูตุใช้เกมอตึงมั่วเลยเทียดใช่ไหมอยากจูเกอินยนเดย์จ้อยจะมอเทจิตจัดเทียเอเป็นนะสิเกเตอเป็นไรวะเนี่ยฟอลลูจูเมย์น้องเดย์เทียอยู่แล้วดีจูเมย์น้องเดย์เป็นมอฟอลก่อนอินยนเจียจ้อยเกเป็นยังมันดีนายาเทียยังดีนายาเจียดีจะอีลุ้นนัดได้เกย์ยนน้อยเกย์เคิงเกาเคิงเกาซื้อเทเลจีนี่อยู่เหรอหมอจะกันเจียล้อตัวปลาเอาเนี้ยฮะจึงมันหลงเจียซะนะอารมณ์ตอนนั้นเตียวอีเปรียชนะสิเกตุนต่อตาเทียเนี่ยตั้งทศจิตตุนต่อซื้อเฮียตุนตาเลยเกตัวเกเลยเกนี่เสียใจซะนะเกเป้จูเป้จูน่ะเสียเกน่ะเป้สมมติชออีเนี่ยคอมเมนต์ชอปอลไลตีปีหมูเหรอตีปีหมูเหรอช่วยเจ้าอินยันเดมิจิเกเทเลนู่นน่ะเกตุตัวตัวเห็นนะเป๊ะเกตตั้งกี่เดือนยังตตั้งชวนชออาลูกแค่เด็กนี่อยากลูกแค่เด็กนี่เก็บตตีลูกดูจะสนนะสิกินยังปกเกช้าหลอดจะลูกห้องชัดต่อน้อยชัดต่อเกมันตู้เกเป้จิตตุตโนโรนานะมันตู้เกเป้สีไม่กินกับลูกจะหอเอห้องซาซื้อจะขอเตียนะมันตู้เกจิตชดตุลูนะอย่าอย่าลิเป้จะเจอหลังซื้อเกเป้ยังใช้ไรเกเป้จิตชดกัดเติมมันตู้เกเป้กูสีจะไม่กินกับห้องเตาที่ซื้อเกลูกตั้งนะเกกูอยากลูกตั้งอันนู้นเลยเตียมอมเราตัวชดนั่นนะอย่าเราเตะเชแกตัวจะต่อเต้เก็บทั้งหมดใช้แกตัวเก็บทั้งหมดใช้แกจ้าตัวเลยเท่านั้นเองตัวเสร็จแล้วตัวย้อนเก็บแล้วกูเตะใจเก็บรอตัวเนี่ยเลยตัวบัวเลยตัวเนี่ยได้จีให้นั่นเองตัวเสร็จแล้วตัวเชื่อเก็บแล้วมอรู้ตั้งแต่ก็ปกเก็บตัวบัวแล้วเนอะเก็บแล้วกูแต่รู้ตั้งขอนักกีกันจานอ่ะเด้อป้อนได้ตัวบัวอยู่ที่ตัวรู้ตั้งในเก็บจะจงดูเก็บมอจีเลยอยู่ที่ปกเท่านั้นเก็บเท่าตัวรู้อ๋อนี่นอดตั้งนอเทียกับปกเกจินจาดปอนดัลงก็บวชนอเทียนอเนอเกียคนนั้นโดนไหนเกียอยู่ใช้เกียปอเทียตุชิมาเนี่ยเดี๋ยวยังเกียนองดีจะจงตู้อยากจะปอจงนอเฮนี่นู่นนอเกียนี่จะใช้เกียนี่ชัวลังชัวตู้ชิเชนเดือดเปียอจะเดือดเปียก็เปียอทอปีจันทอทอสาวเอ็มมันนี่เกียจอนทอเปียอเดออหนูเกียเทียเปียเกียเป้วัดจีรอเป้มันจะอุนดูรุ่นทับเป้วัดเทียนะเป้วัดจีรอยังสาสาเจ้าเนี่ยเฉลิมทับเป้วัดชัวขอเทียเป้วัดหมอเลยใส่เจ้าเนี่ยเฉลิมสุดตุนทับเป้วัดเป้ปุ๊บเปลี่ยวได้จีรอยังใส่เจ้าเนี่ยเฉลิมทับเป้โอเคนะเห็นหรือเนาะเนี่ยเส้นเด็กเจ้าเนาะเส้นเด็กเจ้าเป้มาโยเจ้าเนี่ยจะชอบนั่งชัวตุนทับเป้วัดได้อุนหรือเนาะก็เตี้ยจนหรือเนาะเทเลจีนยูเชียวจะพูดเยอะเป๊ะเก่งน้อยเก็บเป็นยับเปลี่ยนวัตถุน่ะยันเตะเต่าจ๋อๆเตะเต่าจ๋อๆแล้วขอนน้อยก็แต่เก็บมาคุ้มกี่อยู่กี่ชั้นชั้นสักกี่เป๊ะกูย้อนเดินดูจุดน่ะจีเต่าเทียตัวเต่าสินะช่วยอีช่วยช่วยแม่ช่วยจุดเราจุดเมนดูจิตดีจิตตายอ่ะแต่ใช่มาเขาจะตัวจิตจุดจุดเมนเออตัวจิตม้วนจู่อ่ะตัวจุดเมนเราขยันจู่หมอแม่น้อยจิตตื้อเฉยเฉยเลยจิตเนี่ยใส่ม้วนจะหลอกฟ้อแล้วนะม้วนจะหลอกสีจะหอมลูกเขี้ยวของน้อยจิตม้วนฟ้อก่อนเองเนียนเชิงเลยจงจิตมาลีม้วนดีจะหอมน่าอย่างเท่ยอดเราตัวเมนเชียร์หมอนบอกชุดตั้งเลยสู้เชิงตัวหน่อยใช่ค่ะน้ำมันเขียนตัวจะกดตัวจะชื่อมาใช่ค่ะน้ำมันใครที่ที่ฝันนี้เลยหรอที่ที่ฝันนี้แค่ก็จะซื้อดอกจะลอยโอ้ก็หอม
น้ามันจะก้าหางเอวอยู่ปล่อยตัวแม่ป้ามาองแม่เลยพี่โลมันหลบได้เชี่ยวจะก้าใช่หรอเออกูจะเชิญชื่อกูได้จีนอชื่อเนี่ยพอให้ตัวมันโตมาหนอตัวแม่เชี่ยจะก้าเลยพี่กูจริงใช่อยู่ว่าวิเชียนมันโตเลยพี่โลกน้ามันโตน่าโตจังโจด้วยมันโตเลยก็น้อยยี่คอสั่งสอนให้เกยูนจีช่วยใช้ปลามาส่วนมันน่าโตจะใช้ปลาเออยามมันก็พ่อหน้ามันโตมาใจชิมมันก็พ่อที่นั่นแล้วกูมาถึงโตจัดเนี่ยถึงเทล่าไม่เกี่ยวมันฟ้อชูเมลิกิชูชูแต่เขาชูได้จุเห็นชัวจุล้อเทียชัวจุล้อนั่นเทน่าจุล้อในเกี่ยวกับตัวซะนะกูตัวเทียปีชมน้อสิเกี่ยวเดี๋ยวไปอะไรฟ้อเทน่าจิตใจรู้จิตใจรู้จิตใจรู้เสียเออเยอะลูกขอก็เก่งมากมันลูกเมย์ก็ลงจู้สมัยอ่ะเออลูกเมย์ก็มาตัวใช้หางเลี้ยงอ๋อจู่ล้อในเกี๊ยกูตัวเที่ยตาชิจิตาจงฟ้อนนะเป๊กเกี๊ยเป๊กเตียนมันดีมากเลยชาเชฮอกามุชาเชฮอปัวมัวลี่เอตูเหมือนรอใครที่หรออืมอาเกินอ่ะน้องมันก็ชิคาร์ลก็เสียอืมโอ้เกียร์ตัวจุ่มจิ๋วจ้าวดูที่ชิโตบอกเกลี่ยนะชิโตกันดูดีเทียวย้อยมินจิชงน้องมาที่กันดูเทียวชงชิโตกันดูดีนะชิตอมันนั่งตัวดีช่วยเนื้อใส่เป๊ซชิตอมันนั่งตัวลอยนะเป๊ะบ้ามาจุ๋มหมอเก็บเป๊ะชนจอดจุ๋มหมอสักเกจชิตอมันนั่งตัวอยู่ยักกันตัวมันนั่งที่ตัวนะแกพุ่งเยอะก้าเสียเท้าบอกสิ่งเดียวตัวเก๋ก้าเสียเท้าไม่ตุ้งตานั่งเก๋กูหล่อนะเก๋ก้าเสียหลับตาเป๊ะดีหมอยนะชิตอมันนั่งตัวเลยเก๋ก็เช่นเกิดตัวเก๋เนาะก็เช่นเกิดตัวป้าเป็นดีหมอเท่านั้นอีเป็นเนาะสีเทียบเกี้ยวเทียนเนี่ยได้หวานเลยมาดิตัวเลยแก่เช็ดจ้าแล้วก็อยากแล้วแก่เช็ดมาตัวใส่ละก้าแต่เป็นบอกน้องหลังซะนะเยอะๆอีเป็นส่วนกันตู้หูมันเช่นมันนั่งแก่ตัวนะนี่อยู่กันตู้เที่ยวจีชูมาเอาหน่อยจอมไปเจอมากันตู้เอออย่าเรียนเลยกันตู้ก็กังหันเอเอลี่นะมาลี่อันนู้นเลยมาชิมกันตัวอันนู้นมาจมเป็นตัวกันโอ้ดีกว่าเที่ยวด้วยแก่น้อยแก่ตัวกลางหายตาลอมาโอ้แล้วถ้าเป๊ะชิมดีแล้วป่ะที่ตั้งดีมอเนอะอีเป็นอ้าจูแล้วลองเดี๋ยวเชียร์เท่เจ้ปีติยนดีอ้าจูเลยเท่าแต่เมื่อนี้มีอ้าขี่แล้วเออเป็นขี่อ่ะบอกแก้วเท่าเนี่ยด่าว่าเท่าด่าว่าเลยปีมาตัวชะตาเลยเท่าเนอะเลยอยากขอตัวชันตัวเดินเนาะจูตาละไรเจ๊เนี่ยจิ๊บไปช่อยไปมาเจ๊จูจ๋าเลยนี่ตุ้นลีหังไงนี่จูตาเลยไรแต่ตุ้นชนตัวเด็กได้เต็มหน่อยนะฮ่าฮ่าฮ่าเนี่ยไปตุ้นเจ๊เลยเพี้ยนเท้าตุ้นชนเรื่องเดียร์นะไปเจ๊ตุ้นเจ๊เนี่ยจงเจ้าเลยเพี้ยนอีจู่อ่ะหมอตื้อตัวเที่ยวจู่นั่นล่ะตื้อตัวเสียเลยเที่ยวอีเป็นอะไรสักเก็บไปเที่ยวไรฟอเที่ยวนะฮ่าฮ่าฮ่าอ่ะอยากจะชิปปุ่นอะไรเจ๊เลยนั่นน้องจะซาเจ๋อยังไรคือไรจุดตัวน่ะ
ติอยู่กันดูเดี๋ยวนะจะมาเก็บที่พี่กันดูรูมุทีอะบอกเกี้ยวเทียสีเทียเนี่ยดาวาเทียดาวาหรือต้นสีเป๊กสีเป๊กกูจงชอบเทียนะเป๊กกูจงชอบเทียเป๊กกูย้อนต่อทับเป็นดอนดงตื่นซื้อกี่ปีส่วนนั้นสิกี่เต๋อขันทุ่งหูเทียนะเจ้าคนใช้เป๊กจูหมาตาสิกี่เต๋อหัวหรือเต๋อตาเกี่ยวกันทุ่งหูที่สิกี่ปีหัวหรือเทียเสืออเป็กเจียมเล่นเดียตีนอนย้อมเล่นเป็นเดียตีนอนเป็กเจียตีนดีท้ายชุ่มมาเมย์แล้วนะดีท้ายชุ่มมาเมย์เจียเนี่ยใส่ตีตะการบอลขี้ชุ่มจุดหัวหน้าเทียจะเอาชุ่มล้านอะไรเป็นอะไรเป็กตีไล่ฟอเทียเป็กเจียชวนจ้าแล้วชุ่มมาจากฉันดูกู้กู้เก็บเป็กโอ้โหจิตต่อโหลุเทียนะเจียเนี่ยใส่กู้ชวนจ้าตัวกินยังใส่ตัวใหญ่เกเกไปมาเชื่อคิดตรงหัตถ์ยาไม่มาเชื่อเกเราจดเตอร์นะกินเวลาไปเชื่อเราทุ่งซีเราหรือถ้าเกเวลาเราหนึ่งกังเทเกหนึ่งกิจต่อช่างนะเกหนึ่งกังเกหนึ่งเทตักมุดดาเลยนะในเกี่ยวใช้เราเนี่ยฮะเราลดจีเทไปนะเกมหัศลนั่นต้องเกมาเชื่อเราว่าหรืออยากหรือเทอยากหรือชนนั่นต้องต้องมาหาหลุมดอกไปจังจู่หมอที่ซื้อไปชนนักเกมอยู่ชั่วโจ้อยู่ชั่วจู่หล่ออยู่วันนอที่นั่นหมอกูแต่ก็เสียจู่ที่นั่นหมอกูเสียจู่ที่เกมก็ลำบากจู่แล้วจู่นะจะน้อยไปจู่เอพอได้จู่ไปจู่ดูเชียก็ดูเชียวเลยน้อยมันในตัวจ้องอย่างนี้จู่เหมือนเต้าหรอแต่จู่ในแค่เสพติดก่อนแต่จู่เพื่อจะแก้ห้องจิตโจ้เนาะในเกตให้จู่เพื่อจู่แต่เหลือเราเจ้าจู่จ้าทั้งโลกไปใจจิตโจ้เนาะจิตจ้าแล้วเกี่ยมหม้อเราหม้อเราเกี่ยจิตหม้อให้เกี่ยนิ้วเสียหม้อเราก็น่าจิตจ้าไม่โจ้ที่ยิงเลยมันโจ้ที่คอยจากจู่เนาะแล้วจู่มาจุลอจะตัวเถอะเนี่ยนั่นว่ากาชับเปล่าเลยฮึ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 ก็จูนให้เป็นติในรองเท้าผมรองเท้าเจ๊ยุ่งน้อยป้อมไอ้น้อยเจ๊จบละจูนมาจูนมาจูนก็ไม่ก็ลองทำติดกันนอนทำติดกันไม่ป้อมติดกันติดจูนดีมั้งเดี๋ยวเราก็ตาเราชัวร์ต้องใช่นะตาเราตาเกตาข้างเราขนน้อยดูเช่นน่ะตู้เจ๊เชิญจอแล้วนะมีเจ้าจีเจ้าคนดูตายเด็กคนอยากขโมยลงนั่นเองปุ๊บนี่มันเด็กเต๋อชุดสอนนี่ตาชุดสอนนั่นมานี่เงี้ยเต๋อนี่เงี้ยเต๋อมาขโมยเที่ยวเต๋อมาในชาเกิดเต๋อตัวเสียเที่ยวนี่มันเต๋อชุดสอนมันจะชุดสอนปุ๊บเกี่ยติดเสียเห็นน้องแกนุ่มคนนี้จะชุดสอนอาศัยมันจะพัฒนาเสร็จแล้วนี่จะพัฒนาจะใช้ปลายกันเที่ยวนั่นมีน้ำมีตาเกินตะกาเนื้อโอชีสฮึฮึฮึอเมียนี่ตัวมีตัวมาชนันจุตัวโอชีเนี่ยนี่ตัวมีมาฮึฮึจะพูดอยู่นะไปติดจุ่มหม้อเสียตาเที่ยวเสียอจูเลยนะเสียอจูเลยกี่กูยตัวกูตัวชุดจะป้อต่อยชุดจะไก่นะกูตัวเสือเขาชุดจะไก่จะหมูจะตาไก่จะไม่กินเราใช้เที่ยวจะพ่อเยอะชิจันนะกูได้ชุดจะไก่นะเด็กคอเสือเสือเนี่ยคอนะจะหมูจะหนึ่งโตโตก็ไก่เนาะ
กันนะยังการเลี้ยนะกันนะเกเยเลยจองการเลี้ยชดจกไก่เกที่ร้องเกลี่ยเท่าใช่ไหมหามอจะตู่นอโตให้เกมอนดีเทตัวตาเนี่ยเนี่ยมันจนจงเกิดเทตัวตาลีเทียนุกูเทียเตี๋ยจ้าฮะตัวตาจิตเอาน้องเทียในเกิดกูที่ว่าใช่จ้าอีขอบอ่ะจ้าเปย์หรือเทียนะไอเทียตัวเนาะก็จุ๋มว่าใช่เกินจนจงเกิดตัวตาเจอยู่จิตเอาสีเกี่ยเขาที่เราอยู่ว่าเสียเกี่ยจะชดจักรในยังกูกระปุ่นนั่นจิตตัวเจ้าเทียแต่มีเดแต่มีด้อยขอตัวจิตตัวเจ้านะเสียๆคนนั้นก็หมดใจก็ใกล้จนละแต่เสียหน่อยแล้วหมดตาล้านในเกมมาห้ามอยู่อ่ะไอ้คอเป็นลันจีเขาตัวน้อยเนี่ยเขาแต่คนนี้เต็มทูเกี่ยวอยู่ห้าจริงจังใกล้อยู่นะอยากเกี่ยวตัวเสียจนละกูมองไอ้เจ้าดรอตายเจ้าละหมดเจ้าจนตอนนอนละเที่ยงตีกี้เกี่ยเที่ยงนะที่แกเจอตัวรงหมอๆก็เลยเที่ยวจะพูดยังไงเขาอยู่ต่อมาปนามานานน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 กูจะมีตู้ก็มองกูแกปอกือเลยนามานอหังที่เที่ยงนะนามาปุโรนอเสยนาตัวมาปอกือนอตาเลยชอบประตูน้อยโลก็นอนมาต้องไปเป็นโลนอจะพูดยังไงนามาแข็งที่เที่ยงเลยนะนาตัวมันนอตาลีนอเลยนะนามาหังจีหังเกจีเลยชัวร์แล้วนามันนอตาฮะอาจีล่ะนามันนอตาลีเออจีไล่เชจีไล่นอยลูกนาชัวร์หังทงเลยอีจอยเจโอ้ใจจะเต่าเนาะตัวตาแค่เนี่ยอีจอยเจมัดใช้ก็เลยเจ้าจะนอนนะก็ไม่ใช่แค่เราเจ้าตัวคนน้อยนอนหนึ่งตีกี้เกียที่นั่นตู้หล่อหล่อน่ากี้ตีกี้เกียตู้จะร้องนี่นอนเทียไม่เอาเจ้าหล่อเลยใช่แก่แล้วตัวอ้อขอกังหล่อว่าใครเจ้าตัวคนน้อยเทียเทลิจงเทียเทตู้นอนนะว่าจะมาต่อตัวน้อยเฮาดีใจจีดีตัวโตเนี่ยแกนอนนะแกนอนแกอยากเช่อน้องเลยแกแกมาตอกีต้นตัวเลยนอนเลยแกอยากอาจินนอนหอบปูเลยเลยใจลูกมาตอกต้นตัวเลยนอนเลยนะตึกกันตัวหรอจะพูดยังเสด็จกันตัวหรอที่นั่นกันเกตูตูจูฮูฮูเปลี่ยบอกคนเดือดตัวเที่ยวตัวเลยแกนอนสิป้าโอ้เขาเหลือเสนอไปจะรอแกไปมารอเตียคนเนาะไอ้เป้ถึงจิตโตคงตัวเขาที่เที่ยวไปต่อก่อนฉันตู้จะไปมาตัวมันเขาจะมุกใจตัวก็จ้อนนอนนะนุ่นตู้เกลี่ยไอ้แกไหนนาแกไหนลูกน้องแกแกตอนนอนปลงนะแกนอนมาจะจังตอนนอนปลงแกกูเดียขอชดจอกไก่ซื้อแกกูอยากจะมุ่งเร่าทำไมกี่จะเร่าทำไมกี่นอนเนอะไปกี่ตึ๊ดตัวเนาะไปลูลีนี่ปอนอเที่ยวจะพูดยุทธิกันอีกทีเสด็จนั่นห้องนอในช่วงหลังจากตุเช่นเดียร์เขาเลยเก็บเจ้าเป๋วะก็เหลือน่ะกูจะอยู่ว่าเราไม่กินน่ะฮะเขาเชื่อเที่ยนได้ว่าเลยเกลือตื้อฟ้าหมอปอตอนนอเที่ยตื้อการตัวตื้อบ่ปอเกลือเที่ยเกลือตื้อฟ้าหมอตอนนอเที่ยน่ะหมอตื้อตัวเกจจอยเกยจูหมอล่อนะเนอะจอยเกยจูหมอล่อเกจจอยเกยจูล่อเทียชัวในไอจูอินดามเมสิยะเกไปจูดีนะสิยะจงนอเลยเทียไปเกยอเพอเป็นรูเต็นนะไปเกจงเครื่องเก่าเทียนะเกยจูหมอล่อเกยตื้อเสียเกยจูเทียนะตื้อไม่จูเจอยะชูลุ่นร้านนอเลยชูตอนนอเทีย
ก็อินตายไปจูปตกเกินหน่อสินะนี่ดาบาเทียก็ได้เลยก็อย่ามาชิปามันดีเทียมันดีจุดช่วยตัวจะขอดูเชียเทียขับอ้อจูในเกตเตี้ยจูโอเคกีเดี๋ยวยังเสียเกลียดนะแต่เราต้องหาที่ตัวนะจุดที่ตัวจุดตัวเดียวเลยจังโอ้เลยลุงห้องน้าแล้วเราหรือมาม่าที่จุดตัวจีไรมั้งเป็นลังเดียวตัวเราขาวเออเยอะมากเป็นนิ้วเสียจุดตัวเนี่ยชุดมันนั่นเลยห้องน้าให้เลยเนี่ยตัวจีไรสิฟ้าฟ้าจะช่วยก็ตาจะมองได้กี่ห้อยว่าเลยอยากเที่ยไปจังอ๋อโจเดให้เพียงบ้าล้านบัวเที่ยท้อที่นอนเล่นได้มาบอกกับกังมาจิตท้อที่นอนมาท้อเกียร์เทลี่เจ้าคุณมาลองก่อนนะเจ้าเด็กมาเจ้าเด็กมองเจ้าเด็กเออเจ้าเด็กเพียงอย่างนี้บอกกับกังกี่ชิลูเขาให้ตัวชิมันลูกเขาปะเจ้าถ้าว่าลูกไม่มองชิชิเขาก็ใช่ปะเจ้าไอ้ยอมเรื่องเดียน้องน้องได้กี่นี่สายยอมเด็ดตัวตาลีสนะตะกินอะไรชิลมาคุมาชิน้องน้องเขาเนี่ยกินสันเด็ดตัวสิยอดาบาโตโตเตยังบาลามบัวน่ะโตเตยตกกระเด็นบอกตั้งโตลาโตคิดเต็มอะไรเต็มมันบ่เกี่ยวสีเกี่ยวกับสีสุดเกิดาบาที่โตเตโตนะได้โตเกี่ยมันยังกระเตอและโตก่อนนั้นโตโตเทียวเสร็จเดี๋ยวก็จบกันเนอะไปอุดรชีลมาหอมอย่างอันดูจุดตัวไม่ใช่เพียวแต่พอยิ่งตอนนี้จะมีจิตสนั่งสตุนะ